ไอ้เรื่องที่ว่าอาตมาเคยเว้าให้ฟังว่าเรื่องปาฏิหาริย์นี่เนาะ ยมกปาฏิหาริย์เนี่ย อรรถกถาขุททกนิกายเนี่ย คาถาธรรมบท พุทธวรรคที่ 14 เนี่ย หน้าต่างที่ 2 เนี่ย เรื่องยมกปาฏิหาริย์นี่แหละ เพราะว่าหลังจากที่พุทธเจ้าปรินิพพานไปแล้วเนี่ย พระภิกษุทั้งหลายนี่ ทุกผู้ที่เป็นสาวก สาวิกาทั้งหลายเนี่ย พากันได้ออกมาทำตนทำตัวเป็นผู้วิเศษน่ะ ก็เลยเอาเรื่องยมกปาฏิหาริย์มาบอกสู่ฟังนะครับ คุณโยมนี่ก็ส่งดอกไม้ ส่งหัวใจสีส้มตลอดเนาะ มีเงิน อนุโมทนาให้รวยๆ เด้อคุณโยม สาธุบุญ อาตมาบ่ได้เงินทางติ๊กต็อกดอก เพราะว่าบ่ได้ยืนยันตัวตนบ่ได้ เฮ็ดบ่เป็น แต่ไล่มาตลอด บ่ทันได้ยืนยันตัวตน